హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఇంటూ ద నేచర్ ఛానల్. నా పేరు చంద్రశేఖర్ రెడ్డి, అన్న పేరు వివేకానంద రెడ్డి. ముద్దుగా వివేక్ లంకమల అరణ్యశేఖర్ అని చెప్తారు. మేము మీకు కడప దగ్గరలోని బండేరు కోన అనేటువంటి అద్భుతమైన ప్రదేశాన్ని చూపించబోతున్నాం. ఇది కడప నుండి పులివెందుల వైపుగా 20 కిలోమీటర్లు ప్రయాణిస్తే వెల్లటూరు అనే గ్రామం వస్తుంది. ఇప్పుడు మేము ఆల్రెడీ ఇక్కడికి వచ్చున్నాము. వెల్లటూరు నుండి 5 కిలోమీటర్లు బైక్లో ప్రయాణించాల్సి ఉంటుంది. అక్కడి నుండి 4 కిలోమీటర్లు నడక మార్గం ఉంటుంది. సో ఓకే ఫ్రెండ్స్, ఇప్పుడు మనం బయలుదేరి అక్కడికి వెళ్తున్నాం. పల్లెటూరు నుండి 5 కిలోమీటర్లు ప్రయాణించాక ఇప్పుడు మనం ఎగువ చెరువు అనే ప్రాంతానికి చేరుకున్నాము. ఇక్కడ బైకులు పార్క్ చేసి 4 కిలోమీటర్ల దూరంలో ఉన్నటువంటి బండేరు కొనకు ఇక్కడి నుండి నడక ద్వారా మనం చేరుకోవాల్సి ఉంటుంది. ఓకే ఫ్రెండ్స్, వెళ్దాం పదండి. గిబ్స్ ఎలా పోతాం నన్ను పిలుస్తుంది ఫ్రెండ్స్. ఎప్పుడు చచ్చిపోతామో ఎవరికి తెలియదు. ఎంజాయ్ చేసి తెచ్చుకోవాలి. పండగ ఎంజాయ్.
చూశారుగా ఫ్రెండ్స్, ఇవాల్టి అద్భుత అందాల బండేరు కోన విశేషాలను. ఇలాంటి మరెన్నో అద్భుతమైన ప్రదేశాలను మీ ముందుకు ఈ ఛానల్ ద్వారా తీసుకుని వచ్చేందుకు మేము మా శాయశక్తుల ప్రయత్నం చేస్తాము. ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్. థ్యాంక్ యూ.